শহরের পুলারে লাগে উড়া দুরা। আমরা বালা মাইনষর পুলারে বান্দা করিয়া দিলাম। তোমরা কোন শহরের পুলারে লাগে উড়া দুরা? আমরা বালা মাইনষর পুলারে বান্দা করিয়া দিলাম। কিতা গো, ও সীতা, আতফায় সাবার খামড়ার না নি, খামড়ার নি। বাদ দেও, আমি টিপাইয়া দেই। আমি দিতাম, আরাম পাইরায় নি? এরে, ফাও সাবায় না নি? না, না। ফাও দিতাম নি টিপাইয়া? গুনা, গুনা। ও, গুনা অইবো, হায় রে হায়। আমার টুনটুনি গো, লাল টুনটুনি আমার। দেখরায় নি, দুইটা চরণ আমি টিপিয়া দেওয়ার কথা আছিল, অইলে আল্লার মনাইয়ে বেইমানি করিয়া হে টিপিয়ালো। ও কপাল রে, ইয়াল্লা, ইয়াল্লা, ওই দেখো, ওই দেখো। ওরে দুখরি কিতা। এরে, কমের নি, কমের নি? ইয়াল্লা, তুমারে নে কইলাম 100 দিন আমি। মনাই রে, তোর জীবনে ভালা অইতো নায়, মরকি বেমারে মরবে যদি আল্লায় তোরে চাইলাইন। ও সোনা রে, ও সোনা রে, তুমি বাইকিলা। মনাই রে, ও মনাই, তানরে বিয়া করিয়া নেওয়ার কথা আছিল আমার। অইলে তুই বাটপারি চিটারি বাজি করি বেত্তমিজি করিয়া তুই নিলে রে, নিয়া তুই বিয়া করলে। এরে মন্তাজ আলী, যেমনে মারমু অখান থাকি আনি কংক্রিট লইয়া করে সন্ন্যার মাঝে, বুঝছস, সন্না ফুর করিলিমু। এরে, ও সীতাই, ইগিতে কিতা মাতে? তুমি যে এক কথা কও, পাগল ছাগলে কুনতা কইলিলো, অখান বিশ্বাস করি না, না, জীবনেও না। ইগু আমার আস্তা সীতাই। তুমি আমারে পাগল কইরায় নি, আমি পাগল দিওয়ানা হয়েছি, তবে তোমার আমি প্রেমে পড়েছি। এরে মন্তাজ আলী, কার প্রেমে পড়ছস? কার প্রেমে? তুই যে মুড়া বিয়া করছস, এগু লইয়া থাকস না কেনে? কেনে আমার ইবাদি আইয়া চাস রে বা, কস না কেনে? ইবাদি চাইস না, এরে, মাথার মাঝে কাপড় খান। ইটা কিতা আলোচনা? তোর জীবনে ভালা অইতো না। আমার অভিশাপ যার লাগছে না নি, করে কত যার সইতে চলছে রে ভাই। ও মন্তাজ ভাই, কিতার লাগি আমরারে ডিস্টার্ব করায়? ওগো টুনটুনি পাখি, সীতাই বেগম, ইলা নাচি আসি না নি, মাতিও না, নাইলে প্রেমো পড়ি যাইবো। মুখ কালা করো। এখন খান্নি দিলা নাই, মেঘ আসমান না, বুঝছো নি? এরে মন্তাজ, তোর আল্লার দইবা চাইস না রে বা, জ্বালাইলিবে। মনাই রে, যত কও, তাইন মুখ কালা করতা, মুখ কালা অইতো না, ভিতর পুরা জুয়ান, ভিতরর মাঝে খালি মন্তাজ, মন্তাজ ডাকে, দেখতো বুকুত আত দিয়া। আর তুই যে ওটা করে মুখ কালা করতা নানি, তান মুখে চাইয়াও খালি ইসমাইল, ইসমাইল লাগে। এরে মন্তাজ আলী, খবরদার কইয়া দিলাম, আর একবার ইসমাইল কইতো না। কেনে? আমার বাপর নাম ইসমাইল আলী। ইসমাইল ইগু না, ইগু আশির ইসমাইল রে বা, তাই আমারে হিকাইছে, I love you 7। এরে মন্তাজ, I love you 1, 2, 3, 7 না কেনে গেলে আর আবার I love you 1 দিছলাম, এগুরে আগে দিছে দাগা, 2 দিছলাম, এগুরে ঠিকছে আমার এক বই, একবারে 5 পর্যন্ত, 6 পর্যন্ত দাগা খাইছি, 7 আইয়াও দাগা খাইলি, খাইলি, I love you 7। না, না, কইও না, I hate you। আমার নাই, তুমি বেটা আমার এমরা, তুমি হেট ইউ কইলে অইতো না, দেখি তুমার বউরে দি হেট ইউ কওয়াইলাও চাই। এক মেলা নিজে দিলে, বুঝছস নি, বুঝা যায় না নি, আস্তা 70-র গাড়ি তার মুখে দিকে হামাই যার। ওই দেখিস, এরে, সীতাই বেগম, ওই, ওগুরে কও, I hate you, I hate you. I hate you. এখন আরাম পাইছস নি? ইয়াল্লা, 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 ই কিতা, ইতা দূর, ইতা জুরে কওয়াইলো, ইটা মন থাকি নায়, মন থাকি পারলে কওয়াইলো। মন থাকি নি? হুনিল তে নি মন থাকি? মন থাকি কওয়াই, ইতা মন থাকি নায়। অন্য খাড়া, অন্য খাড়া, এরে মন থাকি। হরিয়া থাকি, হরিয়া থাকি, এরে, হরিয়া, হরিয়া। দিছি, এরে, জুতা লওয়াইছ না। আচ্ছা, কাকা, এরে, জুতা দুইটা মারি দিমু। জুতা দুইটা মারি দিমু। খবিস খাতনা, ছি, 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 ছি। এরে, দেখছস নি? আর আইলে এগুলো বাচ্চা, ঘরে দুয়ারে জাগা দিবায় না, বুঝছো? আইও, করে দিই। না, তুমি ঘরো যাও। আমি গিয়া দেখি বাদবা। এগুলো রইছে নি। যাও, তুমি ঘরো যাও। ঘরো যাও। দেখো, দেখো, না যাইও। আচ্ছা, যাও, ঘরো যাও। এই, এরে, আমি লাগাইয়া দিয়া গেছি কি? বুঝছো নি? ওখান লাগাও। এরে মন্তাজ। কিতা করতাম? ঘরর মাঝে মন তো একবার টিকে না, মনর মাঝে খালি সীতাই, ও সীতাই। হুদা হুদা বেটারে তুকাইয়া লাভ নাই, গিয়া দেখো, সীতাই বেটির পালঙ্গর তলে মনে হয় হামাইয়া বই থাকবো। বাবা, ওটা হইতে পারে, আয় যাই, কিতা হইতে পারে? ও তো উঠতা। ও। আমার বাবারে দেখছো নি? না রে বাবা, আমি তোর বাবারে ই দেশর মাঝে দেখছি না। আরে বাবারে দেখতায় কিলা? মানুষ যদি মানুষর পালঙ্গর তলে হামাইয়া বই থাকে, তে দেখার কুদরত আছে নি? কিতা বেটা আফজল? কার পালঙ্গর তলে বে? আরে বাদা মাছ উল্টায় খাইতো দিন না। তুমি যে ঘাটর পানি খাইরায় আবডুবু অইয়া, আমার বাবায় ও ঘাটর পানি খাই। ওটা, কিতা কইতা চাইরা? আমি তো রে বাবা একমাত্র আমরার মসজিদর পুকুরির পানি ছাড়া আর আমরার টিউবওয়েলর পানি ছাড়া কুনু ঘাটর পানিও খাই না। ওই, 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 ফিরাকি দেখাইও না তফুর চাচা, ফিরাকি দেখাইও না। যেদিনও তুমি ধরা খাইবায় না নি, ও ভাতিজা আফজলর আতো ধরা খাইবায়। ইতা পারে না, কার লগে কিতা মাতস বুঝস না নি? তুমি মাতিও না গো মাইজি, তুমি ইতা বুঝতায় না, ইতা অন্য ক্লাসর মাত মাতিয়ার আমি। দূর বেটা, অন্য ক্লাসর মাত, তোর বাপ মন্তাজর লগে মাতিস, আমি তোর বাপর লাখান অত বদমাশ নায়। ই, তাইন বদমাশ নায়, তুমি আরো বড় বদমাশ। মাইজি, ওই দেখো, দেখো, তোমার মুখে বেটা কিলা চার বদমাশর লাখান। দূর বেটা, আমি কিতা তোর মার বাসাইমু নি? ওয়াহ, ফু। জুবর আলী ভাই, আর আগুয়াই না। ওরে বাবা রে বাবা, তুমি যে রাস্তা বায় আগুয়াইবার কথা কইরায়, ই রাস্তা বায় তো কুত্তা এগু আগুয়াইতো নায়। আর আমি তো অইলাম গিয়া তফুর আলী। আমার নাম তফুর আলী। তুমি তফুর আলী। ভাতিজা, ভাতিজা, আমি তোর শ্রদ্ধেয় চাচা, শ্রদ্ধেয় চাচা। কিতা কইছিলা? কিতা কইছিলা? না, বালা কথা কইছি চাচা। তফুর ভাই, তোমার বালা কথা লইয়া হরিয়া যাও। যাইমু না তে কিতা? আমি কিতা তোমার বাড়ি নাইওর যাওয়ার লাগি বার অইছি নি? যাও গি তফুর আলী, যা। এ বেটা, জুতা বার লাগে না রে, এ? তোরও লাগছে কিতা কামড় মারছে রে ভাই তোমার। ও, আরে বালা বালা করে যাও গি, না জুতা লইমু, নাইলে পাত্তর লইয়া তোমার কপাল ফুর করিলিমু। আচ্ছা রে বাবা, যাইরাম, যাইরাম। বদমাস কুনানো? দে শয়তান অইছে। ওই যে ভাই, ই শয়তান বেটার লগে তুকাইলাম না। তোমার গুন্ডা কই গেছে না, গুন্ডারে গিয়া ধরি তুকাইয়া বার করি। আহ, তানরে দে দুয়ান কি মারছে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ধীরে, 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 ধীরে। খাড়া, খাড়া রে বাজান। হ্যাঁ? কই তনি দৌড়াইরা না, নিশ্চয় মনাই বেটায় দৌড়াইরা। দূর বেটা, আজকরর কুত্তা চলতে দেখি ওরা আমার হত্যা। আরে বাবা, দৌড়তায় তুমি ঠিক আছে বাজান, তুমি প্রেমিক মানুষ বা দৌড়তায়। হ্যাঁ। কিন্তু প্রেমটা কার লগে আছিল বাজান? ইয়াল্লা রে, এখন তো তোমরা দেখা যায়, তোমরা বাটে বুঝা যার কিছুটা জানো, ইমোশনাল ফালাইছো। ঘটনার মাঝে ঘটনা অইছে, বুঝছো নি? একটা মানুষরে যদি লালন পালন করিয়া নানি, তুমি বড় করো আর লোভ করো মানুষর উপরে, আর ও মানষে যদি ছাড়িয়া আরেক ঘর করে, তে আর জানে সহ্য অয় নি? ভাতিজা, তুমি কও চাই নি, এই আজকাল গুন্ডার লাখান লাগের বেটা মাত। মাতিয়ার চাচা, ও চাচা, যাওনি তারা বাড়িত? না রে, বুঝাই না, ও কচম অইলে প্রেম আছে, মায়াও আছে, বুঝছো নি? সহ্য করতাম পারলাম না, দৌড়াইলাম কিতার লাগি জানো নি? আমি সীতার প্রেমে দেওয়ানা, আমি সীতার প্রেমে দেওয়ানা, সীতায় বানাইলো মোরে বেফানা। আপনার সব কথা হাছা রে বা কাকু, কিন্তু একটা কথা মিছা মাতছো। বেটির বাড়িত তুমি যাও, মিছা মাতো কেনে? ধীরে, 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 কিতা মাতরে বেটা? মন্তাজ আলী যেহেতু মানষর বাড়িত যাওরা নি, মন্তাজ আলী একজন হোয়াইটলেস মানুষ বে, আমার একটা হোয়াইট আছে, চকাইট নাই, কিতা মনে করলে যাইমু গি তাইর বাড়িত? অইলে মন যাইতো পারে, মন আটকাই যায় না। মন গেলে বটিও যায়। ও চাচা, চলউক, সমস্যা নাই। হ্যাঁ, তার লাগি তো মানষে কয়, জোয়ান ফুয়াইন্তে প্রেমর মর্ম জানে। তুই ভাতিজা চাচার মনর কথা বুঝিলিছস রে পুত, মনরে আটকাইয়া রাখতাম পারি না। চাচার না মানে মাঝে মাঝে যাই। সমস্যা কিতা বা? হ্যাঁ? সমস্যা কিতা? তুমি যাইও, আমরা আছি লগে। লগে আছো নি? কোনো সমস্যা নাই। ইনশাআল্লাহ, আমি আছি যেখানে, আমার ভাতিজায় নাচেন যেখানে, প্রেম চলবে। চাচা, তুমি জাতে মাতাল, কিন্তু তালে ঠিক আছো বাজান। থাকতে কিলা রে বাবা, হিবায় দৌড়ায় আমারে মনাইয়ে, আর ইবায় আমার বাড়ি ওই যে আমার সকিনা, আর তাইর ফুয়ায় আমারে এক চুপ দে। যেতা মনে চায় তাই বেইজ্জত করে, প্রেমর মর্ম তাই বুঝোই নি, জীবনে করছিলা নি প্রেম এককা? না, তুমি পারো রে বাবা, তোমার ভিতরে প্রেম আছে। ওই, প্রেম আছে ওটাই। স্বীকার যেন করছো, ভাতিজা খুশি হইছি। না। যাও গি। কিয়ামতের আগ পর্যন্ত স্বীকার করমু আমি। না, ইখান করবা, ইখান করবা। বাবা, অতদিন পরে স্বীকার তো করছে বেটায়। চলো, মনে ইচ্ছা বাড়ি। হ্যাঁ। কিতা করতাম? আগুয়াইতাম এক জারা। মুরগির বলাইগু আস্তা দিন বাড়িত থাকে। বার অইলো না গেলো গি। দেখি ফু দিয়া কিবানে একটু আগুয়াই যিতাম। কিতা করতাম? লড়াচড়া তো কুন্তা টের পাই না। এ ঘরো আছে নি না গেলো গি আল্লায় জানে। মনে কয় ঘরো নাই। সাহস করিয়া বুকর সাহস লইয়া এক জারা আগুয়াই যাইতো না। গিয়া আগুয়াই গিয়া ডাক দিলাইতাম। সিতাই ভাবি বাড়িত নি গো? ও সিতাই ভাবি। সিতাই ভাবি কই গেলা গো? ও সিতাই ভাবি। বুঝলাম না বা কুন্তা। না মনাই ভাই কুনুবায় লইয়া গেলে গি বার অইয়া। ও সিতাই ভাবি। কে? ভাবি, ও ভাইয়া, ও ভাইয়া। ভাবি রে গাও, বার অইয়া আইও। ও ভাবি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি রে কে কইরা রে? আমি অইলাম তোমার শৌখিন দেবর। ও আচ্ছা, কেনে কুনু দরকার নি? না ভাবি, দরকার নাই কুন্তা। ও আখতা তোমার কথা মনো পড়ি গেল, ও দেখাত আইলাম আর কি। ও ভাবি, কি জাত সেন্ট ব্যবহার করো? হো 1.5 কিলোমিটার দূর থাকি আইয়া আমার নাকো বাজের, ও না আইয়া পারলাম না। ই কিতা কও? আন্তাজি ফাম দিও না। ভাবি গো, ভাবি, ফাম নায় গো ভাবি, ফাম নায়। যাহা সত্য তাহাই বলিতেছি ভাবি। আপনে নিজে কিতা নিজেও জানইন না। আমিও নিজেও জানি না আমি কিতা। তুমার মনাই ভাইয়ে কইন, আমি অইলে চন্দনর টুকরা। ভুল কইছে হারামজাদায়। তুমি অইলায় গো ভাবি ডাইরেক্ট ডায়মন্ড। কি জানো, ইতা বুঝি না। ভাবি গো, তুমি যে চাইর দেওয়ালর মাঝে বন্দি অইয়া আস্তা দিন বই থাকো, এক কাম করো, চলো আমরা একদিন জাফলং যাইগি বেড়ানিত, গেলে দেখতে পারবায়, দেখবায়নি চাইরোবাদি কত সুন্দর পাহাড় আর পাহাড়, আর চাইরোবাদি পাত্তর আর পাত্তর, পানি ঢেউ দিয়া যার, কত ভালা লাগবো। আও, যাই দোনো এক। পাহাড়, পাত্তর, পানি, আমি তিনোটাউ ডরাই। অত টাটা ফালাইলায়, তে তুমার কুন জিনিসটা ভালা লাগে? কও চাইন আমারে। আমার ছবি দেখতে ভালা লাগে, কিন্তু সব হল বন্ধ। সিনেমা হল বন্ধ, কুনু সমস্যা নাই। ওই মোবাইলো বইয়া বইয়া ইতা সিনেমা দেখা যায়। আও, আমার মোবাইলো বইয়া আমরা সিনেমা দেখি। হ্যাঁ? কিতা রে? এ রে, তাফরালি, তুই আমার বউরে কিতা দেখাই? ও মনাই ভাই, না, ও তানরে কি ভাবিরে, আমার বিয়ার ছবি কুনটা দেখাইরাম। এ রে, তুমার বিয়ার ছবি নাই, তুমার হিরিজে দিনে হারাই তো। ইখান আমার বউরে দেখাইও না, কিতা গো? সীতা। মনাই ভাই, ওরা কুনতা মনে করিও না রে বা। একজন মাইনষে শখ করি দেখতো চাইছে, দেখাই দিলাম, অসুবিধা, বিয়াও তো এখান করছি, ছবি একটা দেখাইতাম। চুপ থাক, হাবিস খানর। কিতা গো? ও সীতাই, ও কিতা দেখলাম আমি অইয়া, হে? তুমারে দরজা উরজা লাগাইয়া যাই, কই দুষ্ট বুড়া অকল আইবা, তুমি বারইতায় না, তুমি কেনে বারইলায়? কও চাই। এ বেটা, তোর তো দেখি ভাবিরে দি এক জারও বিশ্বাস নাই রে। এই, তে তুই কেনে আইতে? আমি কিতা একদিন গেছি নি তুমরার কুনুগুর বাড়ি? হে? এরে, আচ্ছা কও চাইন, ইতারে কেনে ঘরো জাগা দিলায়? আমি ঘরো জাগা দিছি না, আমি বারে উবাইয়া মাতরাম। হায় রে হায়, ও বারে কেনে উবাইয়া মাততায়? পয়লা পয়লা বারে উবাইয়া মাতবো, বুঝছো নি? মিষ্টি মিষ্টি মাত মাতবো। বাদে ঘরো যাইবো গি, আর বাদে যাইবো গি বেডো। এত 13 নম্বর মাস্টার, ঘর ঘটনা বুঝরায় না নি? ও মনাই, ই রূপর গৌরব দেখাইও না রে ভাই, রূপ চিরদিন থাকে না। ওই নিয়ে রে হুন, আমরার রূপ নানি কুনুদিন ময়লা অইতো না, আস্তা জীবন রূপে খালি ঝলমল ঝলমল করবো। এই, সোনা দেখছস নানি, ঘষা মারলে খালি রূপ বাড়ে। অউলান আমার আর রূপ আর আমার বউর রূপ, ওই দেখ, কি মিষ্টি মিষ্টি চেহারা আসি। ও মনাই, ইতা রূপর গৌরব আর সুন্দরর গৌরব করা ঠিক না। আইজ তুমার আছে, কাইল অইবো আমার। কিতা কইলে রে তফুর আলী? তুই কিতা বুঝাইতে চাইলে? আজকে আমার বউ আমার আছে, আর কালকে তোর অইযিবো না নি রে? মনাইয়ে টেক অইতে টেংরা বুঝে না, আজকে রে বেটা তোর রে, রে। এ রে, হরি যা, হরি যা, হইয়া। দেখলানি। খবিস খানর। ওই দেখো সিধা, সিধা, তুমি কারো? এ রে, তফুর আলী না খাড়া। পিরিতি করিয়া সে গেল চলিয়া, তার সনে দেখা শুনা নাই। কার লগে দেখা শুনা নাই? এ, কই গেছলায় বারইয়া তুমি? ধাক্কা মারিস না, যেন যাইছি গেছি নানি, আমার কথা হুন, কানো গেছি। ধাক্কা মারলে কিতার লাগি, বাপ তোর আমি? কই গেছলায় তুমি? মাতো না কেনে, কই গেছলায়? ইয়াল্লা, তুমি লাগ পারলে আমার অন্তর জ্বলি যায় গিয়া রে। গেছলাম নানি তবলিগ জমাতর খুঁজে। কই বয়স তো আর কম অইছে না, এখান চিল্লা দিয়া আইলে শালার মনাইয়ে তুকু তুকু তুকু। কইলে কইলাও, কইলা বাকি কান মনাইয়ে কিতা করছে? মনাইয়ে দৌড়াইয়া দিছে কুত্তার লাখান, নি না পিটিয়া দিছে? ও হুনিস গো, ও হুনিস তোর বিলকিস ফুয়ার মাত কিলা আমার লগে নানি বিলকিস মারের, অতা আন্তাজি কই কই নানি। এলাকার মাঝে আমার একটা সম্মান আছে, বাদে আমারে খালার বানাইলিবো তোর ফুয়ায়। এ, তুমি যে বালা মানুষ, কই আছলা আগে অখান কও। ই মেসলাইটর লাখান টুকাত আগুন উঠি যায়, কেনে কইলাম নানি চিল্লাত যাইতাম আছলাম। খানাখা তুমরা আমারে সন্দেহ কররায়। চিল্লাত নি না, জিতাই বেটার চকির তলে আন্দাইছো তুমি। তুমি তো জিতাই বেটার চকির তলে আন্দানি লাগি যাও। আর তুমি যে মন্তাজ আলী রে, তুমি যাইবা গিয়া চিল্লাত নায় নি? তুমারে চিল্লাত কিগে নিতো? তুমি যাওরা বেটা নি? আফজলর মা, কুন্তা মাতবায় নি, নাইলে ইবার রেখাত বান্দা বইছে না রে, আল্লায় দিলে ডেকা বান্দাইয়া দামা বানাইলিমু, ইবার কইয়া দিলাম তোরে। আমি কিতা মাততাম? তুমি আগে কই আছলা অখান উত্তর দেও। আল্লার কসম করি কইরাম, যেতা বুঝাইতা নায়, খাইছো কত আলু নায়, আমি মনাইর বাড়ি সিটি গাল্লাই যাই না। মনাইর বাড়ি সিটি গাল্লাই যাও না যুদি, তে দেখলাম নুরুলর দোকান থাকি নানি, মনাই বেটায় আধা কেজি রশি কিনছে, কিতার লাগি কিনছে? তুমার তান দুইজনরে বান্তা করিয়া। কইয়া দিলাম। কামান মারি দাও। উলা রুলা। না গো, বাগান তাজি যন্ত্র করি না। চিল্লা দিতে। দেখো নি মাইজি। কিতার লাগি বুড়ারে জন্ম দিলায়? বিষ খাওয়াই মারলায় না কেনে? আমি খালি তুমার ঘরো থাকলাম অনে। আরামজাদা কুইরার কুইরা কুনানোর, সিতাইর লাং কুনানোর, সিতাইর লাং কুনানোর। ওয়া, আড্ডি ফাটাইছে, মনে কয় যাওয়া লাগবো বানপুর। ওয়া, বানপুর গিয়া মনে কয় আতগু ব্যান্ডেজ করা লাগবো মাইজি গো। তুমি একটা কেচি দেও, কেচি দেও তো আমার আত ভালা অইযিবো। আমি হেরান অইগেছি গো, দার ফুয়ারে মারি। এই, এই, মুখবাজ বেটিন্তর লাখান তর পাইত না, মুখবাজ বেটিন্তর লাখান তর পাইত না। এখনো বিচার শেষ অইছে না। বাপরে বাপ, বিচার এখনো সারা রইছে। ওয়া, বিচার তুমি আমার করতায় কিতা? তুমি করতায় কিতা আমার বিচার? বিচার তো তুমার করতাম। তুমি উল্টা আমার, ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। তুমি উল্টা আরো আমার বিচার করিলায়, নানি? মাইজি, কুন্তা দেখি মাতো না, আমার সেন্টিমিটার কিন্তু 100-র উপরে উঠি যার। কুত্তার লাখান যেন কামড় আরম্ভ করমু না, যেন একেবারে পাও থাকি মাথা পর্যন্ত। কুন জাগাত কয়টা কামড় মারমু আমি কইতা পারতাম না। বাবা রে, মাতিস না, তোর বাপ এখন দেওয়ানা অইগেছে। মল্লিকার ফুড়ি গো, অখনো তুই উল্টা মাতরে, কিওর দেওয়ানা অইতাম? কার লাগি আমি দেওয়ানা অইতাম গো? বাবাজি তার প্রেমে দিওয়ানা, বাবাজি তার প্রেমে দিওয়ানা। সীতায়ে বানাইলো মোরে বেফানা, সীতায়ে বানাইলো মোরে বেফানা। বাবা, কিতা? কে তুমারে দিওয়ানা বানাইছে? কেনে, আমার সীতায়ে। সীতায় নি ও মাইজি? তোমার দূর বেটা, তোরে কইলাম কাবার দিতে আমার। লা, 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 কুওয়াত্তা ইল্লা বিল্লাহ। কিতা ইতা আব্বা? মাতিস না রে বাবা। শয়তান পিছনে লাগি গেছে রে বাবা, শয়তান। শয়তান? হয়। শয়তান কই থাকি? আব্বা, তুমার চউখে মুখে তো আমি অইন্য কিছু দেখরাম। দূর বেটা, মাতিস না। শয়তানে পিছ লইছে। ইমান নষ্ট করতো করি রে বাবা। ও আব্বা, হ্যাঁ? তুমি হাছাখান কইবায় না আমি কইতাম? তুমার চউখে মুখে তো অইন্যতা লাগে। না রে বাবা। কুন জাগা থাকি ধরানি খাই আইছো কও? না রে বাবা, তোর মার দোয়া থাকায় অউ তো বাঁচি আইছি রে বাবা। ও আব্বা, হ্যাঁ? তুমি কিন্তু আবার আমার লগে মিছা মাতরায়। আমার লগে মিছা মাততে কিন্তু তুমি পার পাও না কুনু সময়, ওটা মনো রাখো। তুই কিতা মনে কররে? তুই মনে কররে আমি মনাইর বাড়ি গেছি সিতাইরে দেখার লাগি, নানি? ও তো আইছো জাগাত, চুরের মন যে পুলিশ পুলিশ, ইখান আমি বুঝছি আগেও। তে ঠিক আছে, লুকাও কেনে ইখান তুমি আমারে? ও পুত, মলম ধরি ধরি তো জাগা মতো পৌঁছি গেছো গিয়া। অনে কছাইন রে বাবা, আমি কিতা করতাম? ছি, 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 ছি। ছি আব্বা, তুমার চরিত্রর মাঝে দাগ ফালাইছো আব্বা। ও আব্বা, তুমার মন মন কিতা কও চাইন? কিতা করতায় তুমি? সিতাইরে বিয়া করিলতায় না কিতা? আয় না রে বাবা, আয় না। মাইলনরে যদি আইতো, তে তো বিয়াও করিলাম অনে। বউততা বুঝাইলাম। ছি আব্বা, ছি। হে, তুমি তুমার মান ইজ্জত খাইছো তো খাইছো, লগে আমরার মান ইজ্জতও শেষ কররায়। রাস্তাঘাটো চলতাম পারি না, আটতাম পারি না, মাইনষে ছিড়ায়, হতা হতা বউততা মাতে, তফুর আলী চরিত্রহীন, চরিত্রহীনের ফুয়া, বা আরো বউততা কয়। অখন কও চাইন আব্বা, তুমার ইতা লই আমরা কিতা করতাম? বাবা রে, আল্লার গেছে দোয়া করো, মন থাকি সিতাই বেটির নামটা মুছিয়া দিলাইতা। আমি বউত চেষ্টা করছি, পারছি না। দুনিয়াত কিতা কইন্যার আকাল পড়ছে নি? সিতাই বেটি ছাড়া আর কুনু কইন্যা নাই? আচ্ছা, তুমি কিতা বিয়া করতায়? করতায় নি অখান কও আমারে। যদি করতায় চাও, আমি নিজে তুমার ফুয়ায় কথা দিলাম তুমারে, আমি নিজে উবাই থাকিয়া তুমারে বিয়া করাইয়া দিমু। তুই তো দিবে তোর পছন্দর কইন্যা, কিন্তু আমার মন যারে চায়, তারে ছাড়া তো প্রাণে মানে না। অইছে, অইছে, আটকো। কইছলাম বালাই করমু, অখন তো ইচ্ছা করের আর বিয়াও করাইতাম না তুমারে। যাও, অলান বাদে আইয়া চক্কর দেও। আর খবরদার, সিতাই বেটির কান্দা মুখাই যাইবায় না। আমি তো কুন্তা বুঝলাম না রে। তুইও নিষেধ দেস, সিতাইর কান্দাত যাইতাম না। মন্তাজেও নিষেধ দে। আর মনাই ইগু তো তার ধারে কাছে যাওয়া যায় না, লাঠি লইয়া খালি দৌড়ার আমারে। মনাই চাচায় লাঠি দেখাইন নায় নি? ফুয়া অইয়া টেকি গেছি। নাইলে আব্বা, মনো রাখিও, আমি এমন কিছু দেখাইলাম নে, যেটা তুমি কল্পনা করতে পারলায় না নে। তুই তো কইবে রে বা, আমার মনো কি আগুন জ্বলের আমি জানি। অইছে, তুমি তুমার আগুন লইয়া থাকো। যে বুঝে না, তারে বুঝানি যায়। যে বুঝিয়া না বুঝার ভান করে, তারে আর বুঝানি যায় না। তুমার যা খুশি তা করো, আমি তো নাই। আমি আর কিতা করতাম কই? যেতা বাটো, আল্লায় যেতা করবার করবা। আমি যাইতাম গি সিতাইর বাড়িত অখন আরবার। কিতা করতাম? হ্যাঁ? মাই গো মাই, খাউজিও জান বাঁচে না একবারে। ফারমর মুরুগ খাইলিছি, যাইতাম গি নি অখন না। এক কাম করতাম, ওই আসরর নমাজ বাদে অউ ফাঁকেদি যাইমু গি, মনাই যাইবো নমাজো, আর অউ ফাঁকে মন্তাজর লগে দেখা করি আইবা। বুঝলাম না, ইমাম সাব কই গেলা, এখনো দেখি আসরর আজান দেইন না, না নিজে গিয়া দিলাইতাম, দিলাইতাম। বাবা, তুমি আসরর আজান দি কিতা করতায়? তুমি তো নমাজও পড়ো না। না, না, অখন থাকি পাঁচ ওয়াক্ত পড়মু, নানি গো বউ? এক ওয়াক্ত যাইন না নমাজ, আর পাঁচ ওয়াক্ত পড়রা, নানি? ওই দেখো, নমাজ না পড়লে এক সমস্যা, পড়লে এক সমস্যা। অখন কইছি পড়মু, অখন তারা আমার লগে লাগি যার। তুমরা আমারে কিতা পাইছো, মার ফুয়ায়? হুনো বাবা মন্তাজ আলী, তুমার চরিত্রর মাঝে কলঙ্ক আছে। কাল সাপরে বিশ্বাস করা যায়, অইলে তুমি মন্তাজ আলীরে বিশ্বাস করা যায় না। ভাই চাও, মুরব্বির ঘরর মুরব্বি, উঙ্গা গদা মুরব্বি, ও হুন গো, মল্লিকার ফুড়ি হুন, তোর ফুয়ায় কিলা আমারে কর, তোর ফুয়ায়ও দেখা যায় এক জরা আমারে বিশ্বাস করে না, গুলাম বাইচ্চা। তুমার খাইছলত তো তুমারে কেউ বিশ্বাস করে না। বউয়ে মাতে কি, এই, আজান হুনতাম চাইরাম, নমাজ পড়তাম চাইরাম, অজু করতাম চাইরাম, খাইছলত যদি অত তো ইটা বালা খাইছলতর মাঝে পড়ে না নি? বাবা, দুনু দুনু করিও না, ছয় দুই নয় করিও না। তুমার মাতর মাঝে কিন্তু কিন্তু একটা আছে। দেখলি? আসল কথা কইলা, তুমি কই যাইতায়? বউ দেখলে নি, তোর কাঠবিড়ালি ফুয়ার মাতিন দি। হাছা কথা তো কইছে আমার ফুয়া। আমি কই, আমি তোরে চাইয়া কুন জাগা খানো যাই, আমার একটা বুঝা, আমি বউ কিতা কইতাম তোর বাপরে? ইয়া, লাই, ওই তুমি কোন জায়গা আমার জুতায় কালার বাড়ি নু গিয়া তুমি কোন জো করে উড় কোকে দিরা? তো দিন মারি মারি দিল লইয়া গেছলা। দূর যা, জিগা কর আমার বউ, আমি বউ ছাড়া বুঝি না, অন্য মানুষের বুকে চাইতাম কোন না নি গো বউ। অখন কিতা কইতাম, ফুয়ার সামনে কইতাম নি, দিনের বাড়িত কিতা অইছে ঘটনা? এখন কুনু ঘটনা ঘটছে না, আর ভবিষ্যতর খান কইতামও পারলাম না। কিতা কও ভবিষ্যতর কথা? কখন ভাবি? কইলাম ভবিষ্যতে তুমারে লইয়া রংমহল পার্কো যাইমু ঘুরানি। ও কথা কইছো? হ্যাঁ। রংমহলো যাইতায় নায় নি? মাইজি গো উদা উদা ইতা কইরা। তাইন রংমহলো যাইতা না, তুমারে লইয়া যাইবা কিনি? তাইন যুদিও যাইন না নি, ও মনাই বেটা, আর বউ নানি জিতাই বেটিরে লইয়া তাইন রংমহলো যাইবা। কথা খান কইছো জাগা মতো, ইটা বেজাগাত মাতিলি যে কুন বেড়া লাগাইয়া ধরা খাবাইবি আমারে। ওই তো দেখলাই নি। হাছা কথা কইছে, অখন বেটা আমার লাড়ির মাঝে 250 মাংস কমাইলাইছে। আছে রে বাবা, কিতা একটা আছে রে, ওই কিসে? আল্লাহর কসম, আমার ইনো কুন্তা নাই। ওগে বেড়া লাগা, ওগু ঘর দিন দিন, ঘর বেঙ্গা। ও তার গজব পড়ি দিব তুমার উপরে। এই চুপ। তুমার বাপর উপরে দিলা, বাপ পড়িয়া বাপ মর দিলা, আমার দাদা খালা। বলে তুমার উপরে কোথায় গজব পড়ি দিব। এ জমি দেখাইয়া আমার ফুয়া কিলা বাড়ছে, তোর সিংড়াটা লইয়া আয় বা। বাবা, ও তো এন্টিনা আছে না, এন্টিনা নিয়ে কাপ দিলা, বাবা, বেটা খাইয়া মরি যাও। তোর ফুয়া দেখলি? তুমি আর মুখখান বন্ধ করিলাও, ফুয়ার লগে মাতো কেনে? তুই আমারে সন্দেহ করস নি? নে, করমু না নি তে, তুমারে কিতা কও? আল্লাহ, অত দিনর সম্পর্ক, অত দিনর ভালোবাসা, অত দিন সংসার করলাম। গলিও না, গলিও না, গলিও না। তাইন দুধে দেওয়া তুলসী পাতা না। দাও, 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 দাও। চেক মারি কাটি ফেলাই দিমু, নিমাই চুপটা ফুয়া। তুমার টেঙ্গো কান কাটো। চুপ করিয়া দিলাম। চুপ। আচ্ছা রে ফুয়া, আমার বাবা, বাবা। আমার মুখ বন্ধ করিয়া কিতা করতায় গো মাইজি? পারলে বেটার পাও বান্ধিয়া নানি, বেটার পাও অখানো বান্ধিয়া আটকাও। তার নি বেটায় কই যায়? কুন্ডা বেটা কুনানোর চরিত্র খারাপ, শয়তান অইছে। তোর ভাইরে নানি, সামনে শুক্রবারে বন্ধ বাড়ির মসজিদো ওয়াজ খাইয়া বাবা আমারে 10 টেকা দাও, গু দিমু নে, 10 টেকা, 1 টেকাও দিতাম না। আর অখন আর চিল্লাইও না কইয়া দিলাম, আজানর টাইম আমি নামাজো যাইতাম। অখন আজান অইছে না, অখন কিয়ার নামাজ? ও বুনিয়া, চাই না লাগো, আজান কেউ না দিলে কিতা আজান পড়বো না? আইজ থাকি আমি আজান দিমু, আইজ থাকি আমি আজান দিমু, যাইতাম কি? সুহাগ চান, ও ধনী, ধনী না। দেখো, দেখো নি। অনো তুমি বুঝিলা, বেটা আজান দেওয়া যাইতো, কান খাইয়া যায়। কেউ আজান দিতো, জিতাই বাড়ির পিছে মুরগা লাগান যাইবো গিয়া, খালি কুক, কুক, কু। ও লাগে জুয়া দিবা দেখা নি। মুরগা লাগান খালি কিতা কইতাম রে, তোরা দেখো আইজি। দেখো নি, আমি একদিন বেটারে দৌড়িয়া উঠাম। বাবার, অখন আমি অলা নেশার মাঝে পড়ছি, বুঝছো? না পাররাম কেউরে কইতাম, না পাররাম নিজরে সইতাম, বুঝছো নি? মানুষ দুইজনে যুদি হুনে, তাইলে শরম না নি বেটাইন? তুমরা কও রে বা আমি কিতা করতাম? বউ বিনি লইয়া কিতা গাঁও দেশো বাড়ি ঘরো থাকতাম না নি, না বাড়ি ঘর থইয়া যাইতাম কি, কও চাইন রে বা? বাজান, হুনো, আমি একটা কথা কই। এ, কও। এরা শাস্তির দরকার। ও, শাস্তির দরকার, কত বড় লাঠিয়া। দুইটা লাঠি অই গেছে। যেখানো যেটা লাগে, আমরা তুমার লগে আছি। ও, তুমি তো খালি মুখ দি কইলে অইতো না। তুমি তো কাম থাকলে, হ্যাঁ? আছি। অন্তর থাকি কইরা তো। অন্তর থাকি কইরা। দগরে দড়িয়া নি ফিটিলতাম, বাদে যা করে আল্লাহ। যে তৈবার অইতো। বুঝছো নি, তারে সুযোগ দিলে আনি আজকে হামাইবো তুমার ঘরো, কাইলকে হামাইবো আরো জনর ঘরো, বুঝছো? চাচা, তে আর আমরা একটা প্ল্যান করি, প্ল্যান মতন তারারে আমরা ধরতে অইবো। কিতা প্ল্যান করতা রে, ওবা অকল যত তাড়াতাড়ি সম্ভব করো, বুঝছো নি রে? কওয়া যায় না, প্ল্যান করতে করতে যদি আমার দুর্ঘটনা ঘটি যায়, বুঝছো নি, তাইলে শরম পাইলিমু। সাজি, আমরার উপরে বিশ্বাস রাখো, শরম পাইতা না। যেটা করা লাগে জলদি করো, তাড়াতাড়ি করো কাকু। বুঝছি রে বা, এ রে, আমার তোর নু আর অখান তৈতে কিতা এখান আছে টেকনিক, অখান তাই দেখস না কেনে কামো লাগানি যায় নি। কিতা চাচ্ছু, মতই টেকনিকের কথা কইরা নি? পাইছি চাচ্ছু, পাইছি, পাইছি। কিতা পাইছো? জলদি কর রে ফুত, জলদি কর রে। টেকনিকটা কামো লাগাই দে, বউ ঘরো থাকতে থাকতে বুঝছস নি, নাইলে যাইবো গি। চাচ্ছু ন, টেকনিক খুলছে আমার। আচ্ছা, ফান মাই হো। আমি তারারে কইমু। তারা কে? ও তো আমার, বুঝছি, বুঝছি, মন্তাজ মিয়া আর তফুর আলীর কথা কইরা। ওই, ওই, আচ্ছা, ওই। আচ্ছা। আমি কইমু, তুমি এক সপ্তাহ লাগি গেছো ইন্ডিয়া। আচ্ছা। পাগল অইয়া দুইজন আমরার লগে আইবা। ও ক্যাপচার না, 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 বুঝছি, ইলা নায়। তুমি বুঝছো নি যে জিনিস কইতা চাইরা চাই বুঝছি রে। আমার নাম আবু লুলু আল মজলুম মনাই রে, ওবা বুঝছো নি, পাকিস্তান আমলো, পাকিস্তানি আমারে টেক কইছে না, আমি টেংরার বাজার পর্যন্ত গিয়া পৌঁছিছি, হুনো এখন আমি। তুমি যে তোমার মাথাত বুদ্ধি দিছো, তুমি তারারে গিয়া কইবায়। ওবা, জানো নি এক খবর? কউক্কা। তাইন তাইন উঠিয়া কইবা, "ও কিতা?" না কইলে তো জানতাম না। তো বাদে উঠিয়া কইবা দুইজনে যে আমরার যে মনাই চাচা আছইন না নি, তাইন তো গেছইন গি ইন্ডিয়াতে এক জরুরি কামে। তান তো ঘর একলা, তান সিতাই বেটি তো বাড়িত। বুঝছইন নি? আচ্ছা। তখন তাইন তাইন উঠিয়া কইবা, "তে তো এক কাম করিলাই, দুইজন গিয়া হামাই যাই সিতাইর ঘরো, সুযোগ যেহেতু পাইছি, সুযোগ তো একবার আয়, বারবার আয় না", বুঝছইন নি? ও তাইন তাইন গিয়া হামাইবা, আমরা তিনজনে গিয়া বাদে ধরমু। বাবারে, ও টেকনিক ওখানো আনছিলাম, কিন্তু আমি কইতাম পারছি না, তুমি বুঝাইয়া কইছো আগে। আরে বাবা, উস্তাদর মাইর শেষ রাইতে, পাকিস্তানিও পারছে না, বুঝছইন নি? এরে, কিতা করে? মাথাটা দেয় দাও। আচ্ছা, ফুদি দিছি, এরে। হুনো, পাকিস্তানি একদিন না নিও, তুমরা বাড়িরও বেশনার ওখানো এক জুরুং গাছ, ওখানো রইছে। একদিন রে বাবা, নি ওলান পাকিস্তানির গাড়ি আইছে রে বাবা, মেটার মেটার ডাকাইয়া। আর মাইয়া আমারে লইয়া দৌড় তুলে ইয়া হামাইছে, বুঝছস নি? খাস্তা গাঁওর মানুষর না আসতাম, তোর বাড়িতে ইলে ওখানোর কথা মনে অইছে। এর মাঝে কাটল খাইতে কইছে পাকিস্তানি, বুঝছস নি? আমরা খাওয়াইছি কিতা না, বুদ্ধু। কাটল খাওয়াইছি না, কইছে কাটল খাইন না, তে বুদ্ধু খাইন, তারাও খাইছে পাগল অইয়া, বুঝছস নি? আচ্ছা, সবটা হুনছি বাবা, ওখান চিন্তা করো কিতা কথা। ওই তো পাকিস্তানিরে দিলার আমরা ঠগাইয়া মারছি না, ওতার ওলা মারতে অইবো, বুঝছস নি? আচ্ছা, তাইলে তুমরা কিন্তু আমার কথা থাকতে অইবো, এখন হুনো আমি কিতা কই। কউক্কা। হুনো তফুর আলী, তুমারে আমি বালায় বালায় কইরাম, সিতাই কিন্তু তুমার কুন্তাও নায়, তাইর লগে আমার পুরানা প্রেম, তুমি খবরদার তার বাড়িত আর যাইও না। মন্তাজ ভাই, তুমার আল্লার দোয়াই লাগে, তুমি মনাই ভাইর বাড়ি কান্তাত যাইও না। তুমার পুরানা প্রেম, আগর দিন শেষ, অনে নতুন প্রেমে মন মজাইছে আমার সিতাই বউ। দেখরায়নি, ও তফুর আলী, তুই কিন্তু লইয়া আমার বন্ধু, কিতার লাগি অউ মরাটা মররে? আমি কিন্তু নানি তোর বাল্যকালর বন্ধু, বাল্যকালর প্রেম তাইর লগে। আর তুই কিতা বুড়া কালর প্রেম লইয়া কিতার লাগি নজুয়ানর লাখান আটরে কছাইন? টে টে করি আটে এমন বেশ লাগবে নানি, বেশ ছুটতো না কইয়া দিলাম। ভাই রে, তুই যেতা কইরে রে ভাই, ইখান তো আমি বুঝি, কিন্তু আমার মনে তো বুঝে না, মন খালি ছটফট ছটফট করে রে। মনে ছটফট ছটফট করে নি, এক কাম করো, আপাতত মন কয়েকদিন খুলিয়া নানি ঘরো রাখিলাও সন্দুকর ভিতরে, আর সিতাইর দুন গিয়া ইঞ্জিনিয়ারর গেছ থাকি গিয়া লাগাই দিও আবার মন খান। ভাই রে বা, অউ কামটা তুমি করিলাও না কেনে? আল্লাহ, আমার রক্তর লগে মিশি গেছে, মন খুলাত গেলে একবারে মগজ সইতে বার অই যাইবো। হুনো মন্তাজ আলী, তুমি সাবধান অই যাও, তুমি সাবধান অই যাও। তুমি সাবধান অই যাও। সাবধান অই যাও। তুমি সাবধান অই যাও। তুমি সাবধান অই যাও। সাবধান অই যাও। আরে, কাকু, সুখবর আছে। সুখবর, সুখবর। কিতা রে? মনাই চাচা গেছইন তো ইন্ডিয়াতে এক সপ্তাহর লাগি। ইয়া, আমি কেনে গেছি? কেনে গেছি? আজমির শরীফ গেছইন। ও মন্তাজ, হ্যাঁ? তুই খুশি অইতে কেনে বে? খুশি অইতাম আমি বে। আমি খুশি অইতাম তো, আমি খুশি অইতাম বে। আমি খুশি অইতাম। আজমির শরীফ গেছে কিনা নি? আল্লাহ, আল্লাহ, আমার দোয়া কবুল করে। দেখতে যাবে কত আমি খুশি অইছি। কিতা? দেখতে না। ফাটায় বেমরাই যাইতে দেখো। খুশি আমি তো, তুই তো পুরান। সিতাইর বকলো করবায় নে ফাটা তুমি। তুমারে কিতা, সিতাইয়ে কিতা করবো জানো নি? কাউয়া কইয়া কান্দো করি লইয়া যাইবো কি? এই ফ্যামিলি লইয়া গেছে না একলা গেছে? আরে বাবা, একলা গেছে বেটা। একলা গেছে, আমারে একটা আজান পড়ি গেছে, আজানর আগে আমি যাই। এ মন্তাজ, আমারে লইয়া যাবে, মন্তাজ। তোমরা, তোমরা মরো। দেখো তো নে আব্বা, আব্বারে কই গিয়া তুকাইতাম? সুযোগ পাইলে বেটা নাই অই যায়। কই যে তাই? চাচা বাড়িত নি? চাচি? কিতা রে পুত? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আব্বা আইছইন নি বাড়ি? না রে বাবা, আমরার বাড়িত আইছইন না। তাইলে তুকাইয়া পাইরাম না, দেখো চাইন এবলা। ও, তোর বাপে তুকানি যাইছত না নি? ও। দেখি, তোর বাপ তো ফুরালি আর আমার বাপ মন্তাজ আলী সিতাই বেটার পিছে উবাইয়া রানি। উকি ঝুকি মারো আর মাথার কামড় খাই। দূর বেটা, তা পারে না, তা কইস না। চাচি গো, আফজল ভাইর কথা ঠিকউ আছে। আমার আব্বা সিতাই বেটির লাগি পাগল। দেখছো নি ভাইজি, আমার কথা বিশ্বাস অইছে নি? আমার বাপর লাখান তার বাপও, সিতাই বেটির বাড়ি গিয়া উবাই থাকইন। ইয়াল্লা বেটা, ইতা কইতে পারে না। ছি, ছি, ছি। ছি, ছি না গো মাইজি, তুমিও বাঁচাও, আমারেও বাঁচাও। আমি তোরেও কিলা বাঁচাইতাম আর আমিও কিলা বাঁচতাম, কছা দেখি। হুনো গো মাইজি, তুমি একটু লিপস্টিক উলিপস্টিক দিও না নি, একটা আজি বাড়ি ভালা আর রঙ্গিন শাড়ি পিন্দিয়া থাকিও। তো দেখবানে বেটা খালি তুমার মুখাও চাইতো, সিতাই খাইতা চিনতউ নায়। আর নাইলে রে জুনা, তুমার বুকুর উপরে উঠবা অতিন, আর আমার সিনার উপরে উঠবা আতন মা। তান কথা ঠিকউ আছে চাচি, বিপদ কিন্তু তুমরার একলার নায়, আমরারও আছে। তো বিপদ থাকি বাঁচতে অইলে তান কথারে বিশ্বাস করা লাগবো। আচ্ছা, কছা রে বাবা, এখন কিতা করতাম পারি? এখন পয়লা কাম অইলো গিয়া, তারারে তুকাইয়া বার করান দরকার। তার বাদে তুমরার জনরে তুমরা বুঝাইবায়, আমার জনরে আমি বুঝাইমু। ওই গো মাইজি, ঠিকউ কইছে সামিয়ে। এরে, আমার কথা হুনো। বেটারে শাসন করি পারো, আদর করি পারো, সোহাগ করি পারো, ই রাস্তা থাকি ফিরাইতে অইবো। এও তার বাপরে ফিরাইতে অইবো। আর নাইলে সর্বনাশ অইবো গো মাইজি। তা আচ্ছা রে ফুতা, গিয়া তুকাইয়া দেখি। ওই, আমরা যাই, যাই, যাই। আচ্ছা, তো যেটা লাগাইয়া, আও রে বাবা। ই রাস্তা থাকি ফিরানি। আও, আও, আও। আইও। এলে গো ভাই, আমার গারো আতন মাছ ধরবো। কিতা? ও উল্লা, ও মুসবিল্লাই, কিতা করতাম? বেটারে কিতা পুলিশো দিলাইতাম নি কল করিয়া? এই, এই, বেইজ্জত করিস না, হরাইয়া নিয়া জুতা দি চাইরটা বাড়ি মারি দে। অইলে আমার সাবেক প্রেমিকার মা কান্দাত আমারে মারিস না, তাইন আমার সাবেক প্রেমিকা। ও ভাই, আমার নু সাবেক ভাবি। আর দূর যা, সাদা লুঙ্গি আর সাদা পাঞ্জাবি পিন্দা হকল সরসরি তোলা করতো তার কামড়াইরা হকলটিয়ে। ও মনাই, সাদা কাপড়র মানখানতা রাখ রে বা। জি না, জি না, জি না, ইতা মাত মাতলে কাজ হবে না রে। দয়াল আউটারে কিতার জানেন নি? ফসা ফসা জুতা লইয়া নানি, জুতা গলার মালা বানাইয়া, আচ্ছা গাও আর টাইম, বুঝছো? এর বাদে তুমি ঠিক অইবা। খারাপ। এ রে, দিলাও না মাফ করিয়া। কিতা কইলা চাচি আম্মায়? ইতারে যদি মাফ করো গো মাই, আল্লায় তুমারে মাফ করতা নায় নু। হাছা কথা। ও চাচা, অতারে ফিটা লাগাও। ওই বেটা, মারমু, মারমু, খেসনদানি দিমু, বুঝছস নি? টান টান তো খেসনদানি দিতাম করি উঠতো না নি। টান টানরে বান্ধিছি, এর আগে তোরা দুইজনের লগে মজা করি নাই, বুঝছস নি? তোমরা কোন শহরের পুলারে লাগে উড়া দুরা, তোমরা কোন শহরের পুলারে লাগে উড়া দুরা। আমরা বালা মানষর পুলারে বান্টা ছাড়িয়া দিলা, আমরা বালা মানষর পুলারে বান্টা ছাড়িয়া দিলা। তুই মাতিস না, ওখান চরচরি তো এই, এই নাস্তিরি লিবে স্যার। বিরন চিট্টা ফুয়া ইখান খান না, খান ও ভাই, নাকটা নিয়া আমার নাক লম্বা করিলি রে। এই, তুমরা শরম করে আনি। নাক আর কান লইয়া তে তুমরা মাতিরায়। তুমরা তো শরমও নাই বে। তুমরা দুটা বিলাতি কুত্তা অইগেছো, বুঝছো নি? কে মা, কে বইন, কে চাচি, ইতা তুমরা চিনেও না। খবিস অকল। ছি, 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 ছি। ও মনাই ভাই, বানখান খুলিয়া দিলা রোয়া। যুদি আমার ফুয়া সামিয়ে এই অবস্থায় দেখে, তে আমার বাঁচা মরা সমান অইযিবো রে বা। ওরে মনাই, আল্লাহ মান, আমারে যুদি খাইরুন আর লগ্গি বইটায় খবর পায় না নি, তে আমারও জীবন শেষ। তুমি যে তারারে বাইন্দা থইছো, মাইনষে তো আমারে সন্দেহ করবো। ওই, কথাখান তো তুই ঠিক কইছ। এরে, কিতা করতাম? ছাড়ি দিতাম। ও, ছাড়ি দিলাও। হালকা একটা শাস্তি দিয়া ছাড়িয়া দিলাও। শাস্তি আর কিতা দিতায়? অউ জনে বান্ধিয়া থইছো, অখানও মান ইজ্জত সব গেছেগি। আল্লার দোয়াই। আর ইবায় তো উকি ঝুকি মারা দূরর কথা, তুমরার বাড়িতও আর আইতাম নায়। ভালোবাসা মিথ্যে, আবেগটা শূন্য, নাটকের কি প্রয়োজন? সিতাই বলে একজন ছিল, আইজ থাকি মুছে ফেলবো অন্তর থাকি, ই বান্ধে আস্তা জীবন মনো থাকবো। আমার নাই। বানখান খুলিয়া দিলার বার ইজ্জত মারিস না, কথা দিলাম আর জিন্দেগিতে ইতা ভুল করতাম না। ইতা কথা দিয়া কথা রাখতা না, বান খুলিয়া দিলে আবার ওটা করবা, বুঝছো? ইয়া আল্লাহ, আমি কথা দিলাম, আমি আমার বন্দি আর জীবনে ইতা করতাম না। আচ্ছা, এই, এক কাম কর, ওটা বান খুলিয়া দে, বান খুলিয়া দে। না, দিলা, ঠিকই বলি, যা তুই ওটা। বান খুলিয়া দে। আল্লাহ দে রে। দিলা খুলিয়া। না, শিক্ষা অই গেছে। শিক্ষা অই গেছে, তার জন্য আমার শিক্ষা। জীবন কি শিক্ষা অই গেছে? আপনারারে কইলাম, পরার বইন বাগনির উপরে ইলা লোভ লালসা করিও না, নাইলে আমি আর আমার বন্ধুর লাখান নানি বান খাইয়া জুন্ডা লাগিয়া মরবায়।